রে, আমি ঘটক মন্তাজ আলী, হকলর বিয়া ফাইনাল করি। আমি ঘটক মন্তাজ আলী, ইয়া মালিক, ইয়া মালিক, দেখরায়নি, পরীর লাখান কইন্যা থইয়া আমি মন্তাজ আলী আস্তা দুনিয়ায় ঘুরাইরাম, ইয়া মালিক, দেখি চাই, দেখি চাই। ইয়া মালিক, দেখরায়নি রূপে গুণে হকলতায় জলবল মন্তাজ আলী, ইয়া, কিতা করতাম, কিতা করতাম, ইগুর লাগি তো ভালা এগু দামান আছিল আমার গেছে, নাইনি, ইয়া, ইয়া, যে লাড়া দে রে, যে লাড়া দে রে। মালিক, ইয়া মালিক। এই, আমার ফুড়ি ইনো, আর তুই ইনো, উকি ঝুঁকি মারস, কিতা বিষয়? আমি মারছি না রে বাবা, এই বুঝতে পারছি, আমি মারছি না, আমার কথা বুঝো। এই, আর কিতা বুঝতাম? আমার বাড়িত ইয়া লুচ্চামি, নাইনি? হায় রে বাবা, আমারে ছাড়ো। যেতা বুঝো ইতা নায়, আমার কথা বুঝো। তে তুই কিতা চুর নি? আমার বাড়িত কিতা চুরি করতে আইছত? ক চাই। হায় রে বাবা, আমি মন্তাজ আলী, হকলর বিয়া ফাইনাল করি, মানে আস্তা দেশর ঘটকালি করি। হায় রে খাল্লি বাল্লি, না জানিয়া রে বা তোরে মারি দিছি। মনো কুন্তা নিস না রে বা, মনো কুন্তা নিস না। পয়সা আর হরো, দরদ দেখাইও না। মারতে তো আর কম মারছো না, আস্তা শরীলে জাগায় বা জাগায় বাজাইলিছো। ও মাই গো, মাই। হায় রে খাল্লি বাল্লি, তে তো আমারে আগে পরিচয় দিতায়, তুমি ঘটক, তে তো মারলাম না নে। অইছে, আর বাপ মারিও না। কপালো আছিল লেখা, খাইছি তুরা শেষা। অইছে, আইছো কেনে কও? তুরা দমলো। হায় রে মানুষ। আছিল না হুশ। অয় আমার দোষ। অইছে, আর মাতিয়া লাভ নাই। মাইর তো যা খাইবার খাইছি, আর মাতিয়া হিরানি যাইতো নায়। কপালো আছিল তার লাগি খাইলিছি শেষা। যে বাড়ি বাড়ি আইছত, যে বাড়ি বাড়ি আইছত, বুঝতে আছলে আমি মুরব্বি মানুষ, অখন আইছি যে কারণে। অইছে, তুই কইলে আমি হুনতাম, ক। কইতাম চাইরাম অউ কথা, অউ তুমার ফুড়ি তো মাশাআল্লাহ বিয়া আল্লাহ অইগেছে। অখন কিতা করতায়, বিয়া উয়া দিতায়নি? বিয়া তো দিতাম, কিন্তু কেউ তো নিতো নায়। যেরা আইছে এরা ফিরিয়া গেছে। কেনে? কিতা সমস্যা? ফিরিয়া গেছে মানে? Any problem? সমস্যা একটা আছে রে ভাই, আমার ফুড়ির বড় রোগ একটা, মাসে মাসে রক্ত বদলানি লাগে। ওহো, আচ্ছা, ইখান আমি বুঝমু নে। কইতাম চাইরাম বালা দামান যুদি পাই, স্মার্ট দামান পাই, বাইরা দেশি দামান পাই, দেখতে সুন্দর, দেখতে চমৎকার, দেখতে লাল, ইলা কুনু দামান পাইলে বিয়া দিবায়নি তে? কিন্তু। কিন্তু উন্তু নাই, ঘটনা অইছে হুনো, আমি যুদি দামান দেখি, আমি যুদি দামান দেখি মনো করিলাও তুমি বিয়া দিবায়নি? ই দিমু নে, দেওয়ার আগে আমার শর্ত একটা আছে। কিতা শর্ত? আমার ফুড়ির যে সমস্যা আছে, সবটা ভাঙ্গিয়া কইবায়। এতে যুদি আয়, পছন্দ লাগে, তে তুমি। ইয়া মালিক অলি রে বা, বুঝো না, খালি মাতর মাঝে আত আড়াই দেও। আমি হকলতা কইয়া দামান মিলাইয়া যুদি হকলতা তাই ঠিক করি, তুমার মত আছে তো? ও, ইনশাল্লাহ। তে আর তুমি চিন্তা করিও না, আমি মন্তাজ আলী, আমি ঘটক মন্তাজ আলী, হকলর বিয়া ফাইনাল করি, আমি ঘটক মন্তাজ আলী। কিতা মনো করো, আমি কনফার্ম করলাম বিয়া। তে তুই ফাইনাল কর। করিয়া ভাইরে জানাইস। জানাইমু নে, জানাইমু নে, কুনু সমস্যা নাই। এ কি টিরা দেও, তে বিটি দেও। ও পয়লাও নিতে কিনি। আচ্ছা, টিরা দেও, টিরা দেও, টিরা দেও, টিরা দেও, আল্লাহ, দেও, দেও, দেও। ইয়া আল্লাহ। আচ্ছা, থাকো, থাকো, যাও, অইছে, আলহামদুলিল্লাহ। স্যার, আমি যাইগি, আমি যাইগি, আমি আইছি, দামান মিলাইরাম, বুঝছো নি? আচ্ছা, আচ্ছা। আচ্ছা, মারছি উরছি যে বেজার অইছে। না, টিরা বেদনা করবা, বেদনা করবা। আচ্ছা, আচ্ছা, আচ্ছা। এই যে, এই যে, এই যে, এই যে, এই যে, আমার বাড়ি তেলে ভাই। এই তো লালা মানে তেলা, আমি আনতে মে বেকার বাউল বুয়া। এই যে, এই যে। এ ছাড়িতে, ছাড়িতে কইছি, আমি আন্দু মিয়া বেকার বাউল বুয়া, হকলে জানে, তুই মনে জানোস না? ছাড়িলা কইছি। চিনে, চিনে তো হয়। তুই ভাই চিনে নি আমারে বয়। এই বই পাইলা, বই পাইলা। দুইয়ে দুইয়ে চাইর, আজকে খাইবে তুই আমার আতর মাইর। ছাড়িতে কইছি, ছাড়িতে। তোরে মেলিমু। ছাড়, মেলিমু। ছাড়, ওই নাইলে বাবারে কইয়া নানি, বাবার ছাত্তির বাইরে তোর কমর লামবো। বাবা নি, তোর বাবারে আমি জুড়াই দিলাম। তোর বাবা আমি জুড়াই দিলাম। ও ভাই, ও ভাই। আমার বাবা মারছে আমারে। কিগে মারছে? কিগে মারছে? কিতা রে? ফাটার ঘরর ফাটাও। ফাটার ঘরর ফাটাও অকল, আমি দুনিয়ায় রায়বারি করি আইনা তুমরারে খাবাই। আর তুমরা যেমনে মনে চায় শক্তি খুয়াই যায়নি। আমারে গলায় তো নলে ধরি নেনি, আমারে মারলি তো। বাচ্চা, তুমি অকল তার দিন। আমার দিন আল্লাহ খাওয়া দাওয়া মারি। এরে বাবা, হে তো আমারে বড় মানেও না। এর মাঝে কয় নানি তলা লামাইতে খাওয়ান ভাই, আমার তলা পাইতে কই ভাই? তোর তলা নাই, তুই তলা ছাড়া দুনিয়াতে আইছত নি। বাবার পরে গুন্ডা। আফজল, অউ জাতর বাড়ি আরম্ভ করমু নানি। পুরা 12 ঘন্টা বাড়িয়াইমু কইয়া দিলাম, বেত্তমিজর বেত্তমিজ অকল। রাস্তাঘাটে লাগাইছে বিতান্তরি, পাটার বাচ্চাই। ভাই বাবা, তুমি যখন জন্ম দিলায় যে কুনটা নানি? আমারে বেলা আরুয়া জন্ম দিলে, কিতা বেলা জন্ম দিতে আসলে? আমারে বাবারে। সগনর নাতি, হকলতা তোর নানার পাইছত। হকলতা তোর নানায় পাইছত, তোর নানায় এলা মাইর করে আগে, আর বিচারো আইলে কয় হে কুন্তা জানে না। কত বিচার তোর নানার গিয়া করছি। গুলাম বাইচ্চা কুবারির অগুরে মারে, আমি দেখছি রানী কে কারে মারে, এ কে কারে মারে দেখছি, ফাটার ঘরো ফাটাইন, বাড়িত চলো, বাড়িত চলো, দইও বাটা। না বাবা, না, না, আমি মারছি নাই তো। তুমি আমার না, আমি সাহস পাইছি, ভাই, এরম তারে কত ডলা ওলা খেতে দিলছি নানি। এটাকে আমার কুটলি দিলা। ও, কুটলি দিলা। বিশ্বাস করো বাবা, আমি যে বড় ফুয়া নানি 2 টেকার দাম পাই না, আর আশা করি জীবনে পাইতাম না, ইতা আশা তো আন্দু মিয়া করইন না। দেখো আপনার সামনে কিতা করের। কেলে দেখেন কি আপনি যে কইয়া মাতের বাবা রে বাবা, ওলা কুটলা। ওয়াল্লা, ওয়াল্লা, আব্বা, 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 আব্বা। ওলা কামড়ে দিতে পারে, নু, তোকে দাগ বই গেছে। এ ভাই, ও ভাই, ও ভাই, I যা, I যা, ও ভাই। বাকি যা, বাকি যা। তুই তো জানো করতে না, মার, মার, তুই জানি কি করবি? মার, মার, এ বাড়ি যা, তুই বাড়ি যা। বাকি যা, বাকি যা, মার, মার, মার। কিতা কর? দেখো না, মার, আমি কিতা করি? মার দিন। আমি রায়বারি করিয়া তোমার তানরে খাবাই, ঔষধ পানি করাইয়া তুই না, না, না। যা, বাড়ি দৌড়, বাড়ি দৌড় দে। ও দাদি, অনু বাবা তো। এ বুঝলাম, এ বুঝাইবে রে। টলার টলা বুঝাইবে, টলার টলা বুঝাইবে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আমার ঘরে দিকে জন্ম লইছেন, ও আল্লাহ। আস্তা জীবন আটি কলা চাইছি না, বা চাম্পা কলা চাইছি। এমন এক কলা দিলায়, আটি কলা দুইটা। আস্তা শরীলে বিচি, আস্তা শরীলে বিচি। খাটির লগে খাটি আর বেটির লগে বেটি। আমি কিতা ওলাউ অইলাম নি মাটি? বুঝলাম না, তোর ভাইর কথা ফাল মারি উঠলে কেনে? তোর ভাই তো ওলাউ মাটি। হুনো গো ভাই, আমি এখান কথা কই, আগর তিতা বাদর মিঠা। আজকে দেখো, আমারে তুমি যেন বিয়া দিছলা, যেমনে উঠিয়া কইছো, "ও বেটি, তুই বিয়া কর।" আমি বিসমিল্লাহ কইয়া বিয়া করি লাইছি। না করছি আমি তার করছ, করছ। আজকে দেখা যার কিতা, আমার বউ আট কোনো, আমার বউ আর না। মাইজি গো মাইজি, তোমার লগে আমার বউয়ে বিয়াদবি করা কই, তাই তাইর বাপর বাড়ি, যেদিন তাইর ভালা লাগবে এদিন আইব। অখন ঘর চলে না মাইজি, একলা একলা বুঝছো নি মন তাচ্ছা। ওটার লাগি আমার হুরু ভাই ফাহাদুজ্জামান ফাহাদ, উরফে সেফটা ফাহাদরে বিয়া দিতাম। দুনিয়ার কত জাতে কইনা তারে দেখাইলাম, এর বাদে তার চয়েস লাগে না। কালায়, দলায়, শ্যামলায়, উজ্জ্বল শ্যামলা, তার চয়েস লাগে না। অখন তুমি কি জাত কইনা চাইরায়, এ? কও। মনাই রে, চিন্তার কুনু কারণ নাই। আমার একমাত্র ছোট ফুয়া, আস্তা গাঁও বাছিয়া কইনা আনমু। যুদিন তুমরা পারো না, হেরান অই যাও, তে আমারে কইও, আমি নিজে গিয়া আনমু বেটা মাতিয়া। মাই গো সোনার মাই, আমার মাইজিয়ে বুঝছো নি বা মন তাচ্ছা। আনবা কইনা ফাহাদুজ্জামান ফাহাদর লাগি, সেফটা ফাহাদর লাগি কইনা বাছিয়া। আমার লাগি এগু আনছইন, আমার বউ চাচা কিতা কইতাম, আমার বিয়াত তো গেলায় না। আমার বউয়ে যুদিন আমার মুখা চায়, বুঝা যায় তাই আরক জনর মুখা চায়, বুঝছো নি? টেরা। অখন অইগুলাই গিয়া আনবা কি জাত কইনা জানো নি? লেংড়া বা আতুর, এর চেয়ে ভালা আনতে পারতাম। ভাইসাব, এখন কিন্তু আমার গুসা উঠি যায়। অইছে, আর গুসা উঠার কাম নাই। অউ দুয়ো ভাই মাতি মাতি সে লাগাই দিবা মাই। হুনো মাইজি, আমি এখান কথা কই, তুমি তাইন আমারে কইনা দেখাইছো ঠিক আছে, কিন্তু আমার পছন্দ অইছে না, আমি কিতা করতাম? তুমার কইনার পছন্দ অইতো না, তুমার টাটা বালাইল চউখ, বুঝছো? এলিয়েন চউখর মাঝে লাগে। ও মন্না, অখন পছন্দ অইবো। মন্তাজ আলীয়ে যে কইনা দেখিয়া আইছইন জানি, মনো করিলাও চান্দর একে কুত অইবো, কইনার কুত অইতো না। ইতা মন্তাজ আলী মনো করিলাও, অউ বয়সো যত জুড়া লাগাইয়া দিছইন জানি, জীবনে ইতা সংসারে ধ্বংস অইছে না। ও এমন এক কইনা চাইলে রে বাবা, পরান জুড়াই যায়, বুঝছো নি? আমি নিজে গলি গেছলাম। অউ কইনা দিমু ফাহাদুজ্জামান ফাহাদরে, অর্থাৎ চেপটা ফাহাদরে। ইয়া খোদার খালি, শুন মনাই তো, I am তো আব্দুল কিতা কই। চাচা, এখান কথা কই, তুমি যে মাত মাতলায়, তে এক কাম করো, কইনা বেটির ফটো আনছো নি? ফটো তাহলে তারে দেখাও, দেখিও তার চয়েস লাগে নি। এ মনাই, তুই জানোস নি, কইনা তার পছন্দ লাগতো নায়, মুখখান বন্ধ করিবো। আচ্ছা, হুনো বা মন্তাজ ভাই। কিতা গো বউ? কইতাম চাইরাম, কইনার বাড়ি কই, আর কার ফুড়ি? জাগা না রে। ও উত্তরপাড়ার অলি ভাইর ফুড়ি, যে সুন্দর এক ফুড়ি, তার এক ফুড়ি। আমি দেখিয়া নিজে অবাক অই গেছি গো বইন, অউ বয়সো নানি আমি যেমনে দেখছি, মানে মুই নিজে গলি গেছি। অউ অলিরে উঠিয়া কইলাম যে, "বালা এগু দামান আছে, কিতা করতাম?" অউ হে উঠিয়া কইলো, "মাতো।" অউ আইলা। হাছাউ নি? ওই, আমি ঘটক মন্তাজ আলী হকলর বিয়া ফাইনাল করি। আমি ঘটক মন্তাজ আলী। কুনু সময় মন্তাজ আলী নানি মিছা মাত মাতইন না। যা মাতইন খালি বালি কইনা যে জিন্দু। হুনো মন্তাজ ভাই, কইনা যুদি চরিত্র বালা থাকে, তে আলহামদুলিল্লাহ আমি রাজি, তুমি মাতিলাও। মাইজি, মনাই তো I am তবদুল। না দেখিয়া কেমনে রাজি অইলায় গো? আগে তো কইনা দেখতে অইবো, পছন্দ লাগেনি। বেল্লাতি যে মন্তাজ চাচারে কইলা তুমি রাজি আছো, আমার বউ এগু না দেখিয়া রাজি অই গেলায়, বাদে দেখছো নি কিতা আনছো? বিয়ার দিন গিয়া দেখি টেরা, অমনে থাকি চাইলে হেমনে দি বুঝা যায় চায়। কইনা আমার দেখা আছে, আমার পছন্দ লাগছে। না, কি অইছে গিয়া? ই যে কইনার কথা কইরায় তুমি, তাইন ই কইনারে আমিও গাঁওত দেখছি। মোটামুটি আমারও পছন্দ আছে। মাশাআল্লাহ, চমৎকার, কি আজব কারবার। এখন লাগবো বিয়ার কারবার। আমি যাইরাম গিয়া, ঠিকঠাক করিয়া আই না কিতা? মন্তাজ চাচা, অত খুশি অইয়া মেলাইয়া বুঝছো নি, ডাট্টা লাগিয়া যাইও না। আমরার অনেক কিছু বুঝার আছে। আমরা খোঁজ খবর লইতে অইবো, কইনা বেটির সল চরিত্র কিতা। অখনকুর ফুরিন রে বাবা, বুঝা যায় খুব বালা ফিরসাব, কুনু কিছু মাতে না। আর বিয়ার 3 দিন আগে শেষ, ডাইরেক্ট শেষ। সারা গাই গারাউনিত বুঝছো নি, ছকাইট মুড়ো বিয়া ভাঙ্গি যায়। কই যায় ওরা কেনে ভাঙ্গি যায়, বাদে দেখা যায় তাইর 10 বছরর প্রেম, তাইর বয়স না 12, 10 বছরর প্রেম করি বই রইছে। আর কিন্তু কইও না বইন, আমি কইরাম রাজি অই যাও। এক ফুরি তার সবতা দিয়া দিবার, কতদিন পরে সব সম্পত্তির মালিক অইবো তুমার বাপ। চাচাজি, এখান কথা কই তুমারে। তাইলে তুমি বিয়ার মাত কথা আগুয়াও, আমরাও তারার বাড়িত যাওয়ার একটা লাইন করো, আর বিয়ার সবতা ডেট উট আমরা অখানো গেলে ফিক্স করি মার, আলহামদুলিল্লাহ বিয়া দিলাইমু আমার ভাইর লগে। আচ্ছা, আচ্ছা, আমি যাই কি? ও চাচা। আচ্ছা, যাই কি রে? আর বিয়ার সিজন আইলে ওবা যাও, আমার বউ কুতারা যাবো আনা যায়নি। না, না, তোর বউ কিতা আটাও যেটা? ওই বা চাচা, ইতা লইয়া কত মাইরে আমার গরু। আমার লগে আমার বউয়ে মাতে আর চায় আমার ভাইর মুখে। আচ্ছা, আমি যাই কি? আমি যাই কি? যাই কি? যাই কি? আমি গেছে। বলো, বলো, বলো। ওই আর যদি আমরা গিয়া দেখি যদি মাত কথা অই যায়, মাইজি খেয়াল করো, তাইলে আমি মাইজিরে লইয়া যাইমু কিনে তারার বাড়ি। সমস্যা নাই, যাইমু কিনে। যাইমু কিনে। সুমনা তার বাড়ি যাইমু কিনে। যাইমু কি? অখন কথার লগর কথা অইছে মাইজি দিয়া। একখান চাবি মাইরা দিছে, সাইরা জনম বইরা ঘুরতে আছি। মন আমার দেহ গড়ি সন্ধান করিয়া মালিক। অলি ভাই, আমি তো যাইতাম আছলাম তুমার বাড়িত মিষ্টি খাওয়াত। আমার বাড়ি মিষ্টি খাওয়াত? কেনে বে? হায় রে হায়, মিষ্টি খাওয়ার কারণ বুঝছো না নি, অলি ভাই? তুমার নি সুখবর একটা আছে, কইলাম না নি? আমি ঘটক মন্তাজ আলী হকলর বিয়া ফাইনাল করি, আমি ঘটক মন্তাজ আলী। বা বেটা বা, সুখবরটা কিতা আমারে কও চাই? কইলে খবর পাইবায় সুখবরে রে, তুমার ফুরির কপালো পুরা সুখ আইছে রে ভাই। তুমার ফুরির লাগি যে বিয়ার মাত মাতিছি না নি, ইয়া মালিক, আমি মনে কয় আমার লাইফে ইজাত দামান দেখছি না, বালা একটা ফ্যামিলিত দিয়া তুমার ফুরিরে দিলাম। কার ফ্যামিলিত দিলে? আমার ফুড়ির বিয়া পারে, হকলতা বুঝাইয়া কইছো নি? আরে ভাই, আমি হকলতা কইছি, তারা তুমার ফুরিরে দেখছেও, এর বাদে আমি মনে করলাম সারমর্মে সবতা বুঝাইয়া কইছি, তুমার ফুরি সায় সমস্যা, তারা রাজি এক পাউয়ে। আলহামদুলিল্লাহ, হুনিয়া বড় খুশি অইলাম, মনো বড় শান্তি পাইলাম। তে যাও, অখন ঘটনা অইলো রে ভাই, আগর তিতা হেশর মিঠা, বুঝছো নি? তবে তারার লগে মাতিয়া আইছি, তুমি কিন্তু হকলতা তুমার ফুরির লগে দিয়া দিতে অইবো, যে সুফা টুফা ফ্রিজও দিয়া দিতে অইবো, বুঝছো নি? মোটর সাইকেল চাইলে অখানও দিতে অইবো, নাইলে একটা চাক্কাও দিতে অইবো। ইতার লাগি তুমি আটকিতায় নায়, আমার ফুড়ির লগে আমি সবতা দিয়া দিমু, তুমি মাত আগুয়াও। আরে বাবা, আমি মন্তাজ আলী খাসা কাম করিয়া আইমুনি। মাত হকলতা মাতিয়া আগুয়াইলিছি। খালি তুমার লগে মাতিয়া তারারে জানাইয়া একটা তারিখ পাল্লাইতা। আচ্ছা, ঠিক আছে, আমারে জানাইও। ও খরচ তো করা লাগবো। আচ্ছা, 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 যাগি রে ভাই, যাগি, যাগি। আল্লাহ, আল্লাহ, আল্লায় দিলে, আল্লায় দিলে নানি কুনু সময় বন্দায় বন্দারে মারতে পারে না। দেখি মনাইরে এটা ফোন লাগাই। মনাই, এই, মনাই, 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 মনাই। হ্যালো, মনাই নি রে? আমি ঘটক মন্তাজ আলী। আহা, মাতি না কালি বালি। সুখবর, সুখবর, সুখবর। হকল দাবি মানছে কইন্যার বাপে। এখন তান গেছ থাকি জিও লইছে কি তুমি তান শারীরিক মানসিক প্রস্তুতি নয়, তারার বাড়িত যাইতাম। আচ্ছা চাচা, আমার মাইজিও কান্দাত আছইন, আমরা একটা ব্যবস্থা কররাম, বুঝছো নি? কে বেটা ফোন দিছে? উবা হচ্ছে মাতর অইলা। আচ্ছা, আচ্ছা, রাখো চাচা। মন্তাজ চাচা, ফোন মারছইন তাইন, অলি চাচারে পাইছইন। পাইয়া অলি চাচার লগে মাত কথা আজাই লাইছইন। অখন আমরা যাইতে অইবো গিয়া, তাড়াতাড়ি ফালাইতে অইবো, কিলান কিতা করা লাগবো, না করা লাগবো, ওটা বিষয় মাতিরায়। ও বেটা, হ্যাঁ? ওরম যাইতে অইলে তো বাক্কা টেকার মিষ্টি লাগবো। মাইজি বেল্লার দিকে লাগে মিষ্টি। পয়সা তো আমি রুজি কররাম। ফুয়া দিলাইতায় বিয়া। ফুয়া এখনো কুনু কিচ্ছু করে না কাম কাজ। আচ্ছা, তে চুক চাক করিস না, ঠান্ডা মাথায় মাত। ওই আমি ঠান্ডা মাথায় মাতমু। আমার বউ এগু হউর বাড়ি গিয়া বইছি। আইজ ওটা দিন থাকি আমি একলা একলা ঘরর মাঝে বইতাছি। বউয়ে গুছা করি যে গেছে, ফোনও দেয় না। লাড়ার ভাই বুঝছো, এখন লিয়ার আর এখন বইতাছি। অনু ন মাইজি, ফুয়ার বিয়ার গালা তো ওকে কররাম, বুঝছো নি? তুমার ওলা রাগ গুছা বাদ দেও, আর আমার হউরর লগে মাতো, মাতি আমার বউরে বাড়িত আনো। হুন রে বাবা, আমি তোর হউরর লগে মাততাম পারতাম না, হরির লগে মাততাম পারতাম না। তারারে ফোন দেওয়ার সাথে সাথে তারা কাট কাটাই আমার লগে উঠে। আমি যা বুঝার বুঝি দিছি মাইজি। অখন ও ফুয়া বিয়া করাই যায়, ও ফুয়ার বউয়ে রান্ধি বান্ধি খাওয়াইবো নি। আমার বউ আর আইতো অইতো না, বুঝি নিছি। তাই যেদিন মনে চাইবো, এদিন আইবো, না অইলে নাই। শেষ। তুই ফোন করি দেখস না কেনে, আনতে পারস নি? আমি ফোন দিলে তাই ধরে নি ফোন? ফোন দিলে ধরে নি? যাও, হরো, লাগতো না। আমি ফোন দিলে কেন আমার খাটাই সকালে কেন হুনস না নি? ওই যে মাইজি, হরি যাও, হরি যাও, হরি যাও। লাগতো না আর বউ, বউ লাগতো না, শেষ। সারা জীবন হুনিয়া আইছি, মাই গো মাই, জামাইর বাড়িতে পাওয়ার থাকে, অখন দেখা যায় বউর বাড়িতে পাওয়ার বেশি। মাইজি, তারার পাওয়ার লইয়া তারা থাকি যাও, আর তুমার তুতা লইয়া তুমি থাকি যাও। আচ্ছা রে বাবা, তুমি তুমার বউ লইয়া থাকবায় নে, যাই বউর বাড়ি। দেখি যেন ফোন ধরে নি, ধরতো না মুরগির ফুড়ি, তাইর বাপর ঘরর তাই। আমার মাইজিরও তুতা টান, তাইরও তুতা, দুজন সমান সমান, দুইও তুতা চাপ্পালো বাড়িও। ধরে। হ্যালো? এ সুমনা? এ? সামিয়া? সুমাইয়া? তোর বইন কই? বন্ধ? কথার লাগি তো আমি কই গো, তুমরা অগুরে অনে নিয়া রাখছো, ফিল্ডিং দেওয়াইলায় বন্ধ। বন্ধ কিতা করে গো? অখন আমি তাইর লগে কিতা? এ, তুতা করিস না, তোর বইনর কাছে নিয়া দে ফোন। দিতে পারতে না কেনে? কেনে দিতে পারতে না? তোর বইনরে বিয়া করতে আমি একলা একলা যাতাম করি। দূর খবিসর বাইচ্চা, দূর খবিসর বাইচ্চা। সব দিন এক সমান। মাইজি, মাইজি। আফজল, কুসা ফোন। বেটি কিতা? আন্দু মিয়া ফৌজদারি, কান্দিলাই ফৌজদারি। কিতা? আমি যে বড় তুই, মাই, ও মাই। কিতা, কিতা? আমি যে বড়, তুই সম্মান দিস না আমারে। তুই বড় কোনে নাইলি? আন্দু মিয়া ফৌজদারি, কান্দে ফৌজদারি। ফৌজদারি। আমি বড়, তুই কিলা সম্মান দিস না আমারে। আন্দু মিয়া বড়, আন্দু মিয়া বড়। না, আমারে। তুই কোনে বড়? দেখি, এরে, আর একটা মারবে না। আন্দু মিয়া ফৌজদারি, কান্দে ফৌজদারি। আমি কই, আফজল, এই, এই। মেম্বার আইছে নি, ভালা অইছে। এই। আমারে না 100 বাড়ি মারি দিও শুরু অইছি। এই, তুই ঘুরে যা। আমার দিকে ওকে আমার ইলে মারতে। আমার দিনা, আমার দিনা। লাম, লাম। আমার লামা। সবাই লাম। দেখলাম এটা সাহস। এই, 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 বেয়াদব। আপনারে মারলো নি? আপনারে মানছি নি? আচ্ছা, দেখি রে বা, দেখি। এই লা, রুয়া। দেখছো নি মেম্বার, দেখছো নি? আপনারে মানছি নি, কত বড় শয়তান। মানলো কইবা? ওই দেখো, আমার বিয়ার পাঞ্জাবি, ইটা আমি খুব যত্নে রাখি, বুঝছো? কত বড় বেয়াদবি করছে, বেকুবের বাইচ্চা, বেকুব। আয়, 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 আয়। আয়। মেম্বার, ওই যে। আমি, ওই যে, ওই দেখছো নি? ওই যে। দেখছো নি, আমি কুন্তা করছি না, আল্লাহ কসম। ও আমার চোখ দি বেরিয়ে গেছে। ও তারে মারছে তোমার। বুঝছি, আমি ঠিক আছে, বুঝছি। ওবা, তুমি তারে কিতার লাগি মারলা? কিতার লাগি মারলা? হ্যাঁ? এ দুষ করতে কত রে বেয়াদব। আমি যে বড় 2 টাকার দাম দেয় না। দাম দিত কিলা? দাম দিত কিলা? দাম দেওয়ার মতন কাজ করছো নি তুমি? ওই তো ভাই, এই কত সুন্দর পাও ধরছে বেয়াদবি করে। ওই তো। তুমি পাও ধরলাই নি আমার? ধরলাই নি? কিতা মেম্বার? হি? কিতা বুঝলাম না বিষয়। তার টেকা দিলাইছে 500, আমি তো টেকা দিতে দেখলাম না, বিচার দাদা ঘুরে দিলাই। ওই মেম্বার খালি মারতে নাই তো, এরে আমার এনে উবা করে না, আমার তোমারও দোষ আছে। ওই যে আমার কম্বলে মুতি দোষ আছে। এটা পাতলা বইনটার লগে ওই যে মুতা বিদাইছে, ওই যে মুতা বিদাইছে আমার। ওই যে আমি পাও ধরিলাম, বিচার ঘুরাইলাম। যাও, উঠো, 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 যাও। কিতা বিচার ঘুরাইছো? এখন হুনো, আমার কথা হুনো। হুনো, বাইরে কথা হুনো। ওই যেন বাইরে বডি দেখলা, বডি। এটা বডি আছিল না, ডেড বডি আছিল আগে, বুঝছো নি? গাঞ্জা টাঞ্জা খাইয়া, গাঞ্জা, মাতো কেনে? আচ্ছা, মাতো। মাতো কেনে আমার উপর? না, না, মাতো, মাতো, মাতো। গাঞ্জা টাঞ্জা খাইয়া আবার বডি ধরাই দিছে। ওই দেখো, মেম্বার যেমন হইছে, চেঞ্জ মাই চেঞ্জ। ইয়াল্লা। আমি চেঞ্জ হইছি, কথাবার্তা, আচরণ সব তো চেঞ্জ করি দিছি, বুঝছো নি? ওলা তুমি তাই না, ছোট রইছো বা এখন, এখনো ছোট, বড় হইতায়, সম্মান দিবায়। আমি যে একজন মেম্বার, সম্মান দিলায় কিতা আমারে? ও মেম্বার, তুমি তো বহুত বড় পাপী দেখা যায়, ও মন্ত্রীর লগরটা, হ্যাঁ? কি গাঞ্জার চিলিম টানতায় আগে, চিতা বাদ দিলে না, ও তো জগতে মেম্বার হইলে না। মাইতো না তে এখন আর, ওবা। আর কইতেও নাই কিতা অইতো, আর কইতেও নাই কিতা অইতো। তোর যা ডিটেল আছে, সব তা কইছো, তুমি কান্দুরি, কান্দুরি, ফেরেতর ফেরেত, তোর মেম্বার কে বানাইছে? ও আল্লাহ রে, ও আল্লাহ রে, ফেরেত করে ফেরেত করে, কুত্তা করে কুত্তা, গিয়াল করে গিয়াল, চাপা বাঙ্গার করে, কুপা বাঙ্গার করে নাইনো। জানো কোন নাইনো, উস্তাই একটা করে মারি দিতাম। দেখরা নি ভাই, মন্তাজের লেন্ডা কিলা মাতে। এই, ওই যে। কেনে? ওই যে, ওই যে, ওই যে, ওই যে, ওই যে, কেনে? ওই যে। না। ওই যে। না, কিতা হইছে? কিতা কইলে? কিতা কইলে আমি? কই দিতে বেলা করছি, তুমি গাঞ্জা খাও, তুমি গাঞ্জা খাইতে, মেম্বার খাই লাগি। আরে, খালি মেম্বার, বুঝছো? আটটা বড়াইলাম না। ওই যে মেম্বার, যাও কি, এগুলো মারতে না। যাও। যাও কি? যা। যাও কি? যাও কি, মেম্বার? যাও কি? পুরানা খাইছো, আবার নিতাম না আমি। যাও কি? যাই আর কি, যাই আর কি। তোমরা ঠিকই আছো, ঠিকই আছো। যাও। মেম্বার হইছি আমি, বুঝছো? বিপদ। এ হুন, ওই আয়, ওই আয়। দেখি। ভাই, আগামী দিনে নির্বাচন খেলবি, মেম্বারি খাড়া হই গেলাম। তুই মেম্বারি খাড়া হইছি, নির্বাচন খেলতি? ওই, ওই। তুই কিতা দিকে নির্বাচন খেলতে? আমি ত্রিপল মার্কা লইয়া খাড়া হইমু, ফলা ভোট তুই দিতে হইবে কিন্তু। ও, তো না রে, তুই বাইরেও চালাইতে পারবি না, তুই না চালাইবে কিলা, মার্কা চালাইবে কিলা? যেগুলা গাঞ্জা খাইয়া, তোর ইউনিয়ন চালাইতে পারে। আমি আন্দুমিয়া গার ফাউল, আমি পারতাম না চালাইতাম। আমি পারতাম না চালাইতাম। আমি পারতাম না। পারতাম না, ও, না, পারতাম না। মানে মারতে কি গিয়ে? এই? তুই মারছো? আন্দুমিয়া মারছে। আন্দুমিয়ারে বাইরে চালাইতে না, দুটো বাইরে। তুই নিম বাড়ি চালাই দিছিলা। নিম বাড়ি চালাই দিছিলা। কুত্তে কুনানোর, পেরেতের পেরেত কুনানোর। ওয়াল্লা, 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 ওয়াল্লা। নিম বাড়ি খেলবি নি? খেলবি নি? না, না, তুই খারাপ হইবে রে ভাই। আরে, তুই, তুই। তুই যাও। তুই যা। বাইরে তুই। তাই বড় ভাই মানে আমার ভাই দেখি। বড় ভাই। তুই যদি বড় ভাই দেখাত না, না, নি। তে আমি তোরে আবার ফিটি। আবার ফিটি। আচ্ছা। এবার যা। ইন্না যা, যা, ইন্না যা। আজকে তো কামড়ে গেল ভাই। আল্লাহ, আল্লাহ খাবাইলা। তালো মজা হইছে হইলে গরম। ঠান্ডা হইবা দিছে না গরম। মেম্বার কই মেম্বার? আইয়া রো, আইয়া। ইয়া আল্লাহ, মাংস মাইছে তাতে কিলাল্লাল আছে নি? থাকলে দেও। আস্তা গরু হামাইছে লাগে দাঁতে দি। এ বেবাটি মাত মাতলা রে মেম্বার। গরু হামাইবো কিলান দাঁতে দি? হয়তো গরুর মাংস গুস হামাইতো পারে। অইছে রে বা, আস্তে মাতো। আমার গলাও রে ভাই ওলা। আমি আস্তে মাতলাম। অইছে রে বা, অইছে রে বা, অইছে। তালই সাব। ইস রে বো, তালই সাব, কোন বাবুর্চি আনছো? দুনিয়ার জাল দিলাইছে, দইটা বুঝছো নি? মজা বা, দইটা মজা। দই টেঙ্গা বা, মজা উজা না। ও বুঝছি, বুঝছি, টেঙ্গা দই, টেঙ্গা দই। ও তালই সাব, লেট করিয়া লাভ নাই। দিন আলি যার যাই কি যে। ওই রে বাবা, যাইবায় কি? দামান বেটারে কইরাম, আমার ফুড়ি গুতারে দেখিয়া রাখিও, বেমারি ফুড়ি আমার। আব্বা, ইতা কুনু চিন্তা করবা না, খুব আদরে কদরে থাকবা। তালই সাব, ইতা আপনে চিন্তা করবা না, আদর কদর কম পাইতা না, বুঝছইন নি? আমার ঘরো আমার মাইজি আছইন, দুনিয়ার আদর আপনার ফুড়িরে করবা। মনে হয় আত্মীয় দিন রাতে যাইতাম গি। মরকির ফুয়া ওখানো দিলাইতাম নি? যাইতে বাড়িতে ওখানো তো জাগাত রইলাম। ও পুতরা বেটা, তার যাওগি যখন দেরি অই যায়, আর আমি বাড়িতে রাইতে চক্কর আইমুনে। ওবা, হ্যাঁ? মন্তাজ চাচা, কি? তা বিষয় বুঝলাম। কিতা? বিয়া অইতে না অইতে বেটা দেখি গিয়া আমার ভাই দখল করিয়া বেটা ওইটা রাইত যাইতে। আল্লাহ, বেটা রে এক চুরি, ফুরিতা ফুরিতা থাকলে না লিয়া যাইতো অন্য কি। আচ্ছা, হুনো। কি? তালই সাবরে কইরাম, আগর তিতা বাদর মিঠা রে বাবা, বুঝছো নি? আমি খুব ডাইরেক্ট মানুষ। আমার মাতে অনেকে রাগ করতা পারইন। আপনার রাইত কাম নাই, মুরব্বি মানুষ একলা কষ্ট করি যাইতা। আর বর্তমানে চুর এমন বাড়া বাড়ছে, আমরা তো মেম্বার দেখরা, খালি কলা গাছ। কলা গাছ খালি, ইবাদি যে গাঁওত নানি, তুমার চুরি চুট্টামি অর ইতা তান খবরও কইতা পারি না, এশার আগে গিয়া ঘুমাইতাম। না, খোদার লগর কথা অইলে একলা ঘর দুয়ার থইয়া রাইত যাইবার কাম নাই। আপনে কালকে সকালে যেহেতু যাইতে অইবো আপনার নাস্তা ফাস্তা লইয়া, তাইলে কালকে সকালে যাইবা গিয়া নি। ওবা, মনাই মিয়া। হ্যাঁ? আস্তে মাতলে অয় না নি? আরে ভাই, আমি তো আস্তে মাতরাম। আস্তে মাতরাম, তাইলে যাও, ওকা চাই। ইয়া মালিক, ইয়া মালিক, গলা আল্লাহ দিছলা রে বা তুমার। দূরে মাতরাম নি। ও গলার সুরটা কিলা তুমার? ও, তে কইতা পারো না, শুনো। আমার গলা বড়, কথা লাগি বড় বড় বোমা বার অয়। আরে, গুয়া পান করো না কেনে? গুয়া বাদে খাইবা, গুয়া বাদে খাইবা, ইনো কে খাইতো? যাও। ও বন্ধু, হ্যাঁ? যা তুমরা আও, আমি জরুরত আছে। যা, যা, সামনে যা, ভাই, ভাই। আচ্ছা রে বাবা। ও, তাহলে যা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। যা, আল্লাহর হাওলা, তারা বিদায় দিলাম, দোয়া দিয়ে তো। ওই, ইনশাআল্লাহ। যাও গো মাই, ভালা অইয়া চলো। দামান বেটা, তুমার ফুড়ি গুতারে দেখতে পারে। ইটার লাগি কুনু কমতি অইতো না, বুঝছইন নি? আচ্ছা। কুনু কমতি না। তুমি যেহেতু রে বাবা, এখন আমার নিজর অই গেছো, বাপর সমান বেটা, তার লইছে আমি এখান কথা কই। আমার কয়দিন আগে বিয়া অইছে না নি? মাত্র বিয়ার অইছে 6 মাস। আমার বউয়ে করছে কিতা, গুতা করি গিয়া বরিছে তার বাপর বাড়ি। আচ্ছা, বিদায় লইলাম। তুমি তুমার খেয়াল রাখিও, বুঝছো? আচ্ছা। আপনে যাইতেন সকালে, নাস্তা উস্তা। ইনশাআল্লাহ। যদি পারেন লইয়া গেলা মানে, নাইলে এমনি যাই যাবো, ওখানে করবো। আচ্ছা, আচ্ছা। সকালে যাইবো না, আমি যাবো। আটো, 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 আমার। তাহলে যা, যাই কি? আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। যাই কি? দোয়া করবা। আইও, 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 আইও। খালি চিল্লাও কিতা লাগে? আচ্ছা, আহ, আহ। এ উবা বেটা, বাবা তোমারে। দোয়া করবা, চিন্তা করবা না, আমি আছি। আমি আছি, জনপ্রতিনিধি আছি, খেয়াল রাখ। আচ্ছা, খেয়াল রাখুন জানি। আল্লাহ। কথা হিসাবে রে, কইতাম ভুলি গেছি। তুমি আসো। কইতাম, কালকে যদি আপনি যদি না, আপনার যদি গোষ্ঠীর কেউ লইয়া যায়, যাই, যাই, গলায় মানুষ। দিয়া। আচ্ছা, ও, মনাই মিয়া, এই। এই, আসসালামু আলাইকুম। খাড়া, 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 লইয়া যাও। এ, খাড়া রে, মন্তাজ চা কই গেলা? ও মন্তাজ চা। ইয়া আল্লাহ, আউকানি করিস না রে বাবা। আমি বুঝি। দেখ না, নি অত সময় লাগি। উবা রাখ রে। ইয়া মালিক। এ, দেখ কি বাড়ি? ইয়া মালিক, উবা বেটা বে, ঝুঁকবে। ঝুঁক রে বাবা রে। ওই আও মিয়া, ওই আও। ওবা। লাইটত কি রে বাবা? হুনো। ও জান শান্তি অইছে। উবা রে বাবা। ই বেটা বেশি মান। কিতা মারতাম, কিতা? আমি কইয়ার তে আমি বাড়িত যাইরাম গিয়া, তুমার লগে রাইত মিলবো নে। অখন কই থাকি দিতাম তুমারে। আচ্ছা, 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 রাইত তুমিও বেশি মাতো, তুমিও বেশি মাতো। রাইত দি। আটো। যা, যাও গি, তুমরা যাও গি। যাও গি, ঠিক আছে, তুমরা। বল, ঠিক আছে নি? শান্তি ইন্দ্রা, আটো। যাও, যাও। যাও, আমি যাই, যাও গি রে বাবা। ও বাবা, তুমার লগে মাতা তুমরা। ও বাবা। যাও, ওই। তুমারে কি বাবদ 500 কম দিমু। ইয়া, ও মানে, ইয়া রে, পারে না রে, না, না, 500 কম। ও মানে, 500 কম। ও বেটা, আল্লাহ ভালা করতা না, গরিব মারিস না। দূর আল্লাহ, আল্লাহ, গুলা দিতে অইবে। নাইলে বিয়া ভাঙ্গি দিবে বেটা। বিয়া ভাঙ্গি দিবে। আমি কিনবা জল লইল নিবে। যে মোটামুটি এখন জিউ খুলছে রে বাবা, রে বাবা, জান। এ বাবা, এই না। বাবা, এখান কথা কই তোমারে। কইতাম নি, কই? আ বাবা, কইতো না কিবা? কও, এখান কথা কই তোমারে। কও, কিতা কইতে, হুনি? কথা কইতাম নি? কথা কইতাম নি? ইয়ার্কি মারাই। কইতায় তো বালা। কইতাম নি? কইলা? দূর লালা কইলা। তুই মাতিস না। কইতাম নি বাবা? ইয়া মালিক, আমার সির বাইজত নিবে কইলা। হাছা কইলা। ইয়া মালিক, আমার লগে ঢং করে নি। কও। না, কও, এই, কও, হাছা কইলা। কও, কও, কইলা। তোরে মারি দিছি নি, তোরে। কিতা কইলা? কিতা কইলা? মারতা মারতা বাড়ি দিয়া কইলা। কইলা, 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 কইলা। কথা কিতা কইছি? কইলা, কইলা, কইলা। কথা? দেখলা, এই অগুরে মারি খাবাইতে করি। হে, বিস্কি জাতি রে। কইতাম, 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 কইতাম। না, ও যে কথা কইতাম আছলাম। না, ও কথা কইতাম আছলাম। আমার এখান বিয়া করে দিলাম। গাছো কাটল আর গুফো তেল জন্য লাখো। বুঝলাম না, আমি না ভুল কথা কইলাম নি বাবা? হাসানি, বলকে খারাপ টেটের হুয়াই, আমার ঘরর লেম দেয় ওটা, তুমরারে কুনু গিয়া কইন্যা দিব নি বে? ও বুনু যান, আন্ডে দুই বাড়ি বলে কইন্যা দিত না। আন্ডের বাবার তো বলে রাইবার, আর রাইবারের ফুয়াইন্তরে কইন্যা দিত না, ইটা মানে নেওয়া যায় নি। কে দিব কইন্যা, তার বাপে দিব কইন্যা, তার আবি গোষ্ঠী দিব কইন্যা। নেন দে। ওই, ওই, বাবা, ভালোই বাবা, আমার দেখো দিক লাগাইতে পারো নি। আমি বিয়া করিলাম, বউলি আলাদা অই যিমু। আর নাইলে ইগুর মিলে থাকিয়া পারতাম না, তুই খালি মাইর ধরবা করবো, খাওয়া খেয়েছি। দুগি এখান অইলে মাইর লাগি দিবো, আলাদা অই যিমু। ও গিন্নু, ও গিন্নু, একজনের মা তুমি। এই নেঙ্গা কথা, এই নেঙ্গা কথা, এই নিদাই তো, এই নু কাম করতে, গুলামর গুলাম অকল। তুমরার যন্ত্রণায় ঘর ছাড়া অইবো, তুমরার মা মরছে নি। আমার উপরে দুই যন্ত্রণা দিয়া মরছে। বাবা, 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 বাবা। এই? বিয়া মা তুলছি আমি। এই। আমি কত বিয়া করছি? এই। তুই কি কইলি? দেখো বাবা, দেখো বাবা, দেখো বাবা, দেখো। তুই কি রে বাবা? এ বেটা না তুই বল। আমি তো এ বেটা না তুই বল। আমি এ বেটা না তুই বল। আমি বড়। কিলা? ওই যেমন ধরে এখানে মারলে আমি ঢুকতে না। এই? আমি তারে দূরে মারলে না নিয়ে দিলাম। ইয়াল্লা বাবা, তুমি এক বেটি, তুমি এক বেটি, ওগুলো দিতে পারো না, বেটি, তা সিংলাদি কষ্টা। ওই তুই লাগি তো কইলে আমি আগে বিয়া করলাম। কে বিয়া করছে? কে কর বিয়া করি আগলে? কে বিয়া করছে? আমার এঙ্গা করলে তারে আগে করাই। ওই, ওই। কইলে তোমার দাম দেখে কই না। না, কে বিয়া কে করতে না। না, তুমি বিয়া করলাম, তুমি বিয়া করলাম। কিতা? তখন আমি দুঃখাইছি। ও বাবা, তে তুমি বড় না নি? তাহলে আমিও বিয়া করে লাগতো না, ওকে বিয়া করে লাগতো। তুমি বড়, তুমি আগে বিয়া করলাও। বাবা, আমি আইজ থাকি নিউরো থাকতাম না রে বউ। আমি ফুয়ার ঘরো থাকমু। তোমার আগেরই ফুয়া আমারে হাবলাইলে। আগলা হওয়া লাগতো না, এই। তোর বড় ভাই, বড় ভাই বাপর সমান। ইগুলো সম্মান দি যা দিদি মারবে না নি? তে বুঝার আইতে ইয়া তোর কিতা কইলে? না, না, কিতা কইলে? না, কিতা কইলে? না, আমি বাধা করতাম। আমি বাধা থাকি, আমি বাধা থাকি। আল্লাহ, বেটার বিকার করে লিগাই, রাত গান দিতা, না গান দিতে, রাত গান দিতা, রাত বলতে করো, after twenty five, বলতে করো, after twenty five, কিনা মারতে না বা? না, না। কিনা মারতে না, আমি এই, ইয়াল্লা, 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 ইটার লগে মারতে মারতে আমার আতা আতা নাই। হ্যাঁ? কিতা বা অলি সাব? ইয়া মালিক, টাকা না রে, অলি নিবে। ইয়া মালিক, ইয়া মালিক, যে বাপ ধরছো তুই বাইরে। ফুড়ির বাড়ি যাইতাম। ই। বাপ সাপ না ধরলে অইবো নি? অইবো নি, কান্তা আচ্ছা। অইলে টেকা কিছু কম দিছো আমারে, তোমার উপরে দুঃখিত। ফুড়ি কিন্তু খুব সুখে আছে, নাই নি? আলহামদুলিল্লাহ। তোমার কারণে রে ভাই, আমার ফুড়িগুতা সংসার করের বালাইলা। তোমার কথা আমি সবসময় মাতি। কপালো থাকলে লেখা, কেউ থাকে না একা। আমি ঘটক মন্তাজ আলী, মাতি না খালি বালি। আমি ভাই তোমার গেছে ঋণী, তুমি আমার বউত বড় উপকার করছো ভাই। আমরা অইলাম মানব জাতি, একে অন্যর উপকারর লাগি মাতি। আমি ইনো কুন্তা করছি না রে ভাই, হকলটাউ আল্লার এখতিয়ার, আল্লার গেছে লাখ লাখ শুকরিয়া। ওরে ও ভাই, আমি তোমার লাগি মাতি, তুমি আমার ফুড়ির বিয়ার ব্যাপারে খুব কষ্ট করছো। ওই রে বসি না, আমার যেগুন পাইতাম ইগুন তোর মাত মাততায় না, আমি যাইরাম গি। ভাই, টেকা পাও নি ভাই নে, টেকার লাগি চিন্তা করিও না, টেকা আমি এমনেউ দিমু তোমার। আচ্ছা রে বা ভাই, দিলাইও, তে আর যাওগি, যাওগি, যাও, ফুড়ির বাড়ি যাই। আচ্ছা রে ভাই, দোয়া করিও। ইয়া মালিক, যে গেরা নালায় কাত্তর মারছে রে, ওগিতা দিদি দিতে রে ভাই, আমারে যা। ইয়া মালিক, লইলিছে রে। ইয়া মালিক, ইনো তো গেরান করে না, বাতাসে, বাতাসে গেরান করে না। আর যেদিন ভাই মুড়ে হল্লি, বুক মিলাইয়া আত্তর ঘুমারমু, মনটা চাইলে যাইরাম। ইয়া মালিক, দেখরায়নি, ফেরেস্তা অকল আইবা বেগেরানে। দুনিয়ার মাঝে কত জাতে বাটপার মনাই মিয়া দেখছো নে এই জীবনে। কিন্তু তোমার এখান আর তোমার ফুড়ির এখান বাটপার আমার জীবনে দেখছি না। কিতা মাইজি? ঠিক কইছি না? কিতা অইছে বেটা? আমি তো কুন্তা বুঝরাম না, মানে বুঝাইয়া কও। আর কিতা বুঝতায় বা? আর কিতা বুঝতায়? বুঝার আর বাকি রাখলা কই? তুমি কিতা বুঝরায় না নি? বুঝা যার তুমার মাতে কথায় আসমান থাকি টপ মারি জমিনো পড়ছো, তুমি কুনু কিচ্ছু করছো না, আমরার গুড়ি বেলফই। ওবা ফুতরা বেটা, আমি যুদি কুনু ভুল করিয়া থাকি রে বাবা, আমারে বুঝাইয়া কও, আমি যে বুঝি দেনো। ওবা, তালই সাব, খালি মুরব্বি ঠেকাইছো। তুমারে তালই কইতো ঘিন্না করের মিয়া। কি জাতর ভুল তুমি করছো, তুমি নিজে দেখো একবার চিন্তা করিয়া, হে? তে কিতা? আল্লার দোয়াই লাগে, আমার আব্বারে আর অপমান করবা না আপনারা। আমার আব্বার কুনু দোষ নাই। তুমার বাপরে কইতো না, তে কারে কইতো? কও কারে কইতো? তুমার বাপে অত বড় ঘটনা লুকাইয়া তুমারে বিয়া দিছে আমার ফুয়ার গেছে। বিয়াইন, আমি এখনো কুন্তা বুঝরাম না, আমারে থুড়া বুঝাইয়া কও চাই। ওবা, তুমার ফুড়ি অত বড় রুগী, অত বড় বেমারি, আমি তো অখান চিন্তা কররাম, আমি তো তাজ্জুব বনরাম বা। মানে আমি, I am তবদুল অবাক। তুমার ফুড়ির অত বড় রোগ লইয়া তাই কুন সাহসে আমার ভাইর লাইফটা চাইছইন কানা করতো, তাই বিয়া বইলো কুন সাহসে? তুমার ফুড়ির তো বা হুনলাম অখন কিতা, মাসে মাসে, মাসে মাসে রক্ত ড্যামেজ অই যায়, নষ্ট অই যায়, বুঝছো নি? তুমার ফুড়ির ভিতরে থাকি বমি বারয়, দুর্গন্ধ যায়। তুমার ফুড়ি বেমারি, মাসে মাসে রক্ত বদলানি লাগে। তুমি কইলা না একটা বার, তুমার ফুড়িও কইলো না। এই যে রক্ত বদলানি লাগে, তাই দুদিন বাদে আস্তা কিছু মরি যিবো, মরি গেলে তো আমরা সারা ফ্যামিলি শেষ। বাবারে, আমি লুকাইছি না রে বাবা। না লুকাইলে আমরা জানলাম না কেনে? কিতার লাগি আমার লাইফ নষ্ট করলা আপনার বেমারি ফুড়ি দিয়া? বাবারে, আমি কুন্তা লুকাইছি না, আমি ঘটকরে হকলতা ভাঙ্গিয়া কইছি। ঘটকরে কইছো? তার মানে বিজাংলা মন্তাজ আলীরে আপনে ঘটনা জানাইছইন? অয়। তুমি একটা তো কইলো না। আমরা তো কুন্তা কইছে না। কইছে নি? না, না। তারা কইছে নি? না। জানো বললাম কইরা, বুঝছো নি? আপনার লাঠি জিনাইলে আমার শাস্তি লোক। আমার তো জানে এখন বিয়া হইলে বান্ধে না। ভাইজি, তুমার এই তুতার দস্তুরে আমার বউ দেও না। এই হুন, যাই। তুই এই মুহূর্তে যা দৌড় তুলি গিয়া মন্তাজ বেটারে যেন ভাই গিয়া টাঙ্গালি গিয়া যা। ভাই, তুমি কই যাও তো? যা, যা, বাড়ি যা। গেলা তুমি দেখ ভাই। যা। আইজ তারে কি ইনো মারি চুরিস না? তুই যে হেমার যদি না তুলো শেষ, বেটার আড্ডু উড্ডু ছুটাই দিবে। তাইলে যা। আমরা তো তাইলে কবা যান না। হুনুক্কা, হুনুক্কা। কন্ডলর গতি অইলা কি আমরা মন্তাজ চা যা বুঝার বুঝিলাম। বালায় বালায় স্বীকার করিলাও, আমার পাঞ্জাবির জেবত 70 টেকা আছিল, আমি কুইন লাগাই দিমু, খালি টেকা। আমি খালি টেকা। ওকে, ওকে, ওকে। খালি টেকা। ওকে, বাবা। এ ভাই, ওকে। আল্লাহ রে, তুই তো কল কিতা যে করমু না নি? তে আমি কই কে গেছি? ও। তুমি মনে করো নি দোকানে নিয়া খরচ করলি? ইয়া মালিক, আমি এত টাল নাই। আমি অত ভাড়াতে না, নব্বা না, মন্তাজ আলী নাই, আমার হিসাব থাকে। কুনু আলায় আমার কাছ থাকি 1 টেকা ঠগিয়া খাইতা পারে না, তুমি চুরাই নিছো। না, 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 না। তুমি চুরাই নিছো, তুমি চুরাই নিছো। তুমি চুরাই, এই, এই, তুই নিছো, তুই যা, তুই যা। মন্তাজ চা? কিতা রে? আমার লগে আও। খালি রে বুই। আমার বাড়িত আও। আইলে বেটা, আইলে বেটা। গেলে বুঝবা। আইলে বেটা, শুনি। আও, তুই আও। যা, না, ও বেটা, এই, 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 বাবু রে, বাবু, বাবু, বাবু। দুনিয়ার মাঝে সবচেয়ে বড় বাটপার বেইমান অইলো গিয়া রায়বার অকল ঘটক। এরা বেইমানর উপরে পরীক্ষা নিরীক্ষা করিয়া পিএইচডি লাভ করছে। বাবা, বিষয়টা খুলিলা কও। খুলিলা যদি কও না, কিতা মাত মানো কও চাই। মেম্বার, তারা কত বড় বেইমানি আমরার লগে করছে, যদি তুমারে কই, তুমি অবাক অইযিবায়। আমি তুমারে কই মেম্বার, আমার ভাইয়ে বিয়া করছে আমরার অলি চাচার ফুড়িরে। আপনে নিজে গেছলা বিয়াত, বিয়া খাইয়া আইছইন। এলাকার সবে কম বেশ জানে। কিন্তু আমার হুরু ভাইর বউ, আমরার অলি চাচার ফুড়ি, রুগী, বেমার। তাই অনেক আগ থাকি বেমার, প্রায় 10 বছর থাকি তাইর বেমার। তাইর মাসে মাসে রক্ত পাল্টানি লাগে। তাইর রক্ত নষ্ট অইযায়। ইখান কিন্তু আমরা জানি না। না জানিয়া আমার ভাইর বউ করিয়া আমি ঘরো আনছি। অউ আনার বাদে দেখা যায় তাই রুগী, তাই বেমারি। মাসে মাসে প্রায় টেকা 50-60 হাজার টেকা যায়, তাইর ব্লাড রক্ত বদলাইতো। অখন আপনে কউক্কা চাইন মেম্বার সাবে, একটা কতখান টিকার তাইন তার কাম করলা? অখন ই অবস্থায় আমার ভাইর লাইফটা নষ্ট না? একটা রুগী লইয়া, একটা বেমারি মানুষ লইয়া আমার ভাই সংসার করতো? কিতা বা অলি চাচা? ও মনাইয়ে যে কথা কইলা, ই কথা হাছা নি? আপনার ফুড়ির কিতা রোগ নি? ঘটনা রে বাবা হাছা, কিন্তু কিন্তু রাখো, কিন্তু রাখো। তুমার ফুড়ির অত বড় একটা বেমার, তুমি কইতায় আছলা না, তুমার কওয়াটা উচিত নায় নি? যেন অত বড় একটা বেমার, তারার অত বড় ক্ষতি কিতার লাগি করলায়? অখানর প্রশ্নর উত্তর দিয়া যাও অখানো। ওবা মেম্বার, আমি কুন্তা লুকাইছি না, আমি সবতা ভাঙ্গিয়া ঘটকরে কইছি আমার যে ফুড়ি বেমার। ঘটকে কইছে তারার লগে সবতা মাতিছে, আমি ফুড়ি বিয়া দিতাম না আছলাম, অউ এনে রাজি অইছে আমি বিয়া দিবার লাগি। এ তো সবতা জানইন মন্তাজ ঘটক। অয়, অয়। ও আইছি, মন্তাজ মিয়া। বাবা, বাবা, ডাক্তার না, রাস্তা, রাস্তা ডাক্তার, জানতেন মাথা এই যাই দিলার কি? বাবা, মন্তাজ চাচা। তারা ফুড়ির অত বড় একটা বেমার, ই কথা কইয়া বিয়া দিতা আছলা না, ইটা নিয়ম না নি? আমারে দিছইন না জানু, আমি তো আমার কাম করছি। ওবা, ইটা কিতা কাম নি? না মানুষর জীবন নষ্ট করিয়া দেওয়া, হে? কও চাই। আচ্ছা রে, মনাই মিয়া, তুমি মাতিও না, আমি মাতরাম। ও মন্তাজ চাচা, আমারে কও চাই একটা কথা, সামান্য টেকার লাগি, অউ যেন দুইটা ফ্যামিলির কত বড় ক্ষতি করলায় তুমি, কও চাই, ইটা ঠিক করছো নি? এখন যেনে ই বেমারটা ফাহাদেরও তো অইতো পারে, কারণ রোগটা অইলো ছোঁয়াছুঁয়ি রোগ। কও চাই, জিনিসটা লুকাইলায় কিতার লাগি চাচা? আসলে হুনো রে বাবা, একটা কথা কই, তুমার তান ধান্দাবাজ কিছু কিছু ঘটকের কারণে আইজ তালাক দেওয়ার সংখ্যাটা সমাজের মাঝে বেশি। হাছারে মিছা, মিছারে হাছা কইয়া বিয়া দেও, এরপরে সংসারো লাগে গন্ডগোল। ওবা, খালি তালাক অইল, মানুষ কত বড় ভুক্তভোগী অয়। আমার ভাইরে কত আশা করাইয়া ই জাগাত আমি কুটুমিতা করছি, হ্যাঁ, তার লাগি বউ আনছি, এ বেটাও কত আশা লইয়া বিয়া করছে। অখন ইতা যদি কার কাহিনী অয়, কও চাই, তাইলে কিতা করা যায়? চাচা, তুমি একটা জিনিস চিন্তা করছো নি, এই যে বিয়া শাদি দেও, মানষর বইন ভাতিজি, ভাইর সংসার নষ্ট করো, যার কারণে তুমি পাপের প্রায়শ্চিত্ত বইরায়, দুইটা ফুয়া আলুরা দিছো নি। অখান তুমি শিক্ষা নেও চাচা তুমি। মেম্বার সাব, আর আমারে শরম দিও না। আমি অখন বুঝতাম পারছি, আল্লায় আমার দুই আরুয়া ফুয়া কিতার লাগি দিছে। আমি নিশ্চয়ই মানুষর ক্ষতি করছি, যার লাগি তো আমার ঘরো অত অশান্তি। তুমার কথায় আমি অখন বুঝতাম পারছি, এই দুই ফুয়ায় আমার হেদাত মিটাইরা। কেনে মিটাইরা তা আমি বুঝতাম পারছি না অতদিন, আইজ বুঝতাম পারলাম। আল্লার ওয়াস্তে রে বা, আমারে মাফ করি দিলাও, আমি বড় ভুল কাম করছি। আমারে অলি ভাইয়ে কইছইন সম্পূর্ণতা তুমাতানরে কইয়া বিয়া দিতাম, আর আমি অত বড় বেমার লুকাইয়া টাল্টি বাল্টি করি বিয়াটা দিছি দুইটা টেকা পাওয়ার লাগি। আমি অখন দেখলাম আমি বড় ভুল করছি, আমারে জুতা দি বাড়িয়াও, আমারে জুতা দি বাড়িয়াও, আর তুমরা আমারে মাফ করি দেও রে বা। ওবা, খালি জুতা দি বাড়িয়াইলে আর মাফ চাইলে সব জিনিসর সমাধান অয় না। তুমি কত বড় দুর্ঘটনা ঘটাইছো, তুমি নিজে একবার চিন্তা করি দেখো। কিতা করমু, কিচ্ছু আর করার নাই, সবর করিলাম। মনো করলে আমার ভাইর কপাল ওলা। আপনারা একটা কথা দেখছইন, কত বড় কাম করছইন, হে আপনারা নিজে দেখছইন রায়বারে। আমরা অনেক সময় মানুষরে বিশ্বাস করি, অন্ধ বিশ্বাস, বাদে দেখা যায় বউত বড় অঘটন ঘটি গেছে। অউ কিতা করবা, কিচ্ছু তো আর করার নাই, সব তো আল্লার হুকুম। আমি আমার হুরু ভাইর বউরে আর ভাইরে চিকিৎসা করাইমু, আপনারা সবে দোয়া করবা, তারা সুস্থ অইযা।